أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الله يدافع عن الذين آمنوا إن الله لا يحب كل خوان كفور. أذن للذين يقاتلون بأنهم ظلموا وإن الله على نصرهم لقدير. الذين أخرجوا من ديارهم بغير حق إلا أن يقولوا ربنا الله ولولا دفع الله الناس بعضهم ببعض لهدمت صوامع وبيع وصلوات ومساجد يذكر فيها اسم الله كثيرا ولينصرن الله من ينصره إن الله لقوي عزيز. الذين إن مكناهم في الأرض أقاموا الصلاة وآتوا الزكاة وأمروا بالمعروف ونهوا عن المنكر ولله عاقبة الأمور. وإن يكذبوك فقد كذبت قبلهم قوم نوح، فقد كذبت قبلهم قوم نوح وعاد وثمود وقوم إبراهيم وقوم لوط وأصحاب مدين وكذب موسى فأمليت للكافرين ثم أخذتهم فكيف كان نكير. صدق الله العظيم. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި އުފާވެރި ޤައުމީ ދުވަހުގެ ހެޔޮއެދުމާ ތަހްނިޔާ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ދެކަނބަލުންނަށާ އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ކީރިތި ޤުރުއާން ކިޔަވާ ވިދާޅުވެ ދެއްވީ އަލްޤާރީ ނިހްރީރް ދާއޫދު. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ ކޯއްޓޭއަށް ޤައުމީ ދިދަ ނެގުން. އެއަށްފަހު ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ބޭންޑް ޕާޓީގަ ޤައުމީ ސަލާން ކުޅޭނެ. ދެން އޮންނާނީ ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ޚާއްޞަ ދުޢާއެއް ކުރުން. މި ދުޢާ އިސްވެ ކޮށްދެއްވާނީ ޑިރެކްޓަރ ޖެނެރަލް އޮފް ޒަކާތް ހައުސް ފަޟީލަތުއް ޝެއިޚް ޢިއްޒުއްދީން ޢަދްނާން. މި ދުޢާގަ ހުރިހާ ބޭފުޅުން ވެސް ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. އައްޝައިޚް ޢިއްޒުއްދީން ޢަދްނާން. نحمدك يا ربنا كما ينبغي لجلال وجهك وعظيم سلطانك، ونشكرك اللهم على جميع نعمائك وآلائك. سبحانك اللهم وبحمدك، وتبارك اسمك وتعالى جدك، ولا إله غيرك. ونصلي ونسلم على نبيك ورسولك وخيرتك على جميع خلقك. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وآل إبراهيم إنك حميد مجيد. اللهم احفظ ديننا وعقيدتنا. ربنا اغفر لنا ذنوبنا وإسرافنا في أمرنا وثبت أقدامنا وانصرنا على القوم الكافرين. اللهم احفظ ديننا وبلادنا وأهلنا من كل سوء، وباعد بيننا وبين شر الأعداء ومكر الماكرين وحقد الحاقدين وخيانة الخائنين. اللهم اجعل ديارنا آمنة مطمئنة، واحفظ أمنها واستقرارها وسلامتها واستقلالها. اللهم إنا نسألك عفوك ورضاك يا أكرم الأكرمين ويا أرحم الراحمين. اللهم ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެން އިބަރަސްކަލާނގެއަށް ޙަމްދުކޮށް ތަޢުރީފާ ސަނާ ދަންނަވަން. އަޅަމެންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ އިބަރަސްކަލާނގެ ފޮނުއްވި މާތް ނަބިއްޔާއަށާ އެ މާތް ނަބިއްޔާގެ އާލުންނާ އަޞްޙާބުންނަށް ޞަލަވާތާ ސަލާމް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިބަރަސްކަލާނގެ އަޅަމެންނަށް ދެއްވި އެންމެހާ ނިޢުމަތްތަކަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. އިބަރަސްކަލާނގެ ފަޟްލުވަންތެރިކަމުން އިސްލާމް ދީން މި ގައުމުގެ ފަސްގަނޑުން ފޮހެ ނުލައްވާ ދަމަހައްޓަވާދޭވި. އަޅަމެންނަށް އިބަރަސްކަލާނގެ ހިދާޔަތުގެ އަލިކަން ދެއްވުމަށްފަހު، އެކަމުން އެއްކިބާ ނުކުރައްވާފާދޭވި. ޖަހާލަތުގެ އަނދިރިކަމުގެ ތެރެއަށް ވަނުމުގެ އެންމެހާ ދޮރުތައް އަޅަމެންނަށް ބަންދު ކުރައްވާދޭވި. މާތްވެގެންވާ އިސްލާމް ދީނުން އަޅަމެން ދުރުކުރުމަށްޓަކާ، އިސްލާމް ދީނާއި މުސްލިމުންގެ ޢަދާވާތްތެރިން ކުރާ މަސައްކަތްތައް ނާކާމިޔާބު ކުރައްވާދޭވި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، ތެދުމަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާ، އަޅަމެންނަށް ނަޞްރު ދެއްވާދޭވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންގެ ދީނާ ޢަޤީދާ ރައްކާތެރިކޮށްދެއްވާދޭވި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ފާފަތަކާއި، އަޅަމެންގެ ކަންތައްތަކުގަ ހައްދުފަހަނަޅާ ދިއުމުގެ ކުށް އަޅަމެންނަށް ފުއްސަވާދޭވި. އަދި ތެދުމަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާދޭވި. އަދި ކާފިރުވެގެންވާ ގައުމުތަކުގެ މައްޗަށް އަޅަމެންނަށް ނަޞްރު ދެއްވާދޭވި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އަޅަމެންގެ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ އަމްނަ އަމާންކަމާ ޞުލްޙަ މަސަލަސްކަމުގެ ހިޔާވަހިކަން ދަމަހައްޓަވާދޭވި. އަޅަމެންގެ ރާއްޖެއާއި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުން ހުރިހާ ނުރައްކާތަކުން ސަލާމަތް ކުރައްވާދޭވި. އަޅަމެންގެ ވެރިރަސްކަލާކޮ، އިސްލާމް ދީނުގެ ތެދުމަގުގަ އަޅަމެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާދޭވި. އަޅަމެންގެ ރާއްޖެ ތިޔާގި ކުރައްވާ، ތަނަވަސްކަމުގެ ނިޢުމަތް ދަމަހައްޓަވާދޭވި. އަޅަމެންގެ ކަންތައްތައް އިޞްލާޙުކޮށް، ހިންގެވުމަށް އިސްވެ ތިއްބެވި ވެރިންނަށް އިބަރަސްކަލާނގެ ރުހިވޮޑިގެންވާ މަގަށް މަގުދައްކަވާ ނަޞްރާ ތައުފީޤު ދެއްވާނދޭވެ. ދިވެހިރާއްޖެ ލާބަހުރި މަގުގާ އެއުރެންގެ ފައިތިލަތައް ސާބިތު ކުރައްވާނދޭވެ. އަޅަމެންގެ ރާއްޖެ ހިދާޔަތާ ޢިލްމުގެ ނޫރުން އަލިކުރައްވާނދޭވެ. އަމަންއަމާންކަމާ ޞުލްޙަ މަސަލަސްކަމުގާ އަޅަމެން ލަހައްޓަވާނދޭވެ. ربنا لا تؤاخذنا إن نسينا أو أخطأنا. ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا. ربنا ولا تحملنا ما لا طاقة لنا به. واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين. وصلى الله وسلم وبارك على سيدنا محمد وعلى آله وصحبه أجمعين. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. ޤައުމީ ދުވަހުގެ މުނާސަބަތުގާ ބޭއްވި ދިދަ ނެގުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ، ތިޔަ އެންމެހާ ބޭފުޅުންނަށް ދިވެހި ބަހާ ސަޤާފަތާ ތަރިކަޔާ ބެހޭ ވުޒާރާގެ ނަމުގާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ރަސްމިއްޔާތު ނިމިގެންދާނީ ދިވެހިރާއްޖޭގެ ޤައުމީ ދިފާޢީ ބާރުގެ ބޭންޑް ޕާޓީގާ ކުޅެވޭ ޤައުމީ ސަލާމުން. ޤައުމީ ސަލާމް ކުޅެމުންދާއިރު، ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމްގާ ބައިވެރިވެވަޑައިގެން ދެއްވުން އެދެން. ޤައުމީ ސަލާމަށްފަހު ރަސްމިއްޔާތު ނިންމާލުމުގެ އިޒްނަޔަށް އެދި، ލަޝްކަރުގެ ކޮމާންޑަރ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގާ ދަންނަވާނެ. އަދި މިހިސާބުން ޤައުމީ ދުވަހުގެ ދިދަ ނެގުމުގެ ރަސްމިއްޔާތު ނިމުނީ. އަދިވެސް އެއްފަހަރު ޤައުމީ ދުވަހުގެ ހެޔޮއެދުންތައް އެންމެހާ ދިވެހި ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. ދިވެހި ޤައުމަށް އަމާން، ބާއްޖަވެރި، އުފާވެރި ދުވަސްތަކެއް މިންވަރު ކުރައްވާށި. އާމީން.